ระยะทางเกือบ 2,000 กิโลไปกลับชลบุรีเชียงราย ใช้เวลา 4 มื้อเต็มๆ กับงานเที่ยวหนึ่ง ได้มา 14,000 บาท หลังจากหักค่าน้ำมันหักค่าทางด่วนเรียบร้อยแล้ว ผมก็เลยอยากจะถามว่า ถ้าผมขับเองนี่เฉลี่ยแล้วมันก็จะตกมื้อละ 3,500 บาท ประมาณ แต่ถ้าผมอยากจ้างคนขับพี่น้อง ผมสิจ้างเป็นมื้อหรือเป็นเที่ยว หรือคิดเป็นเปอร์เซ็นต์จั่งใดหั้นเด้ เพราะว่า 14,000 บาท อันนี้หักเฉพาะค่าน้ำมันกับค่าทางด่วน แล้วก็หักเป็นตัวเลข แต่ว่าค่าสึกล้อค่าหยังบ่ทันได้คิด ผมก็เลยอยากจะถามว่า ถ้าผมจ้างคนขับนี่สิจ้างมื้อละเท่าใดซั้นเด้ คนขับรถก็อยู่ได้ ผมที่เป็นเจ้าของรถผมก็อยู่ได้ ผมก็เลยอยากจะถามพี่น้องหลายๆ คน ทั้งคนที่เป็นคนขับรถรับจ้างอยู่แล้ว หรือว่าคนที่เป็นเถ้าแก่น้อย หรือว่ามีรถจั่งซี้ละ มีรถคันหนึ่งสองคันจั่งซี้นะ ผู้ใดมีข้อมูลแนวใดก็ฝากแชร์กันแหน่นะครับเด้อ